దేశ రాజధాని అయిన ఢిల్లీలో భద్రతపై పెద్ద ప్రశ్నలు తలెత్తాయి. ఇటీవల ఢిల్లీ అసెంబ్లీలో జరిగిన సెక్యూరిటీ బ్రీచ్ ఘటన దేశవ్యాప్తంగా చర్చనీయాంశంగా మారింది. అత్యంత భద్రత ఉన్న ప్రదేశంగా భావించే అసెంబ్లీలో ఈ లోపం ఎలా జరిగిందన్నది ఇప్పుడు ప్రధాన ప్రశ్నగా మారింది. ఈ ఘటన తర్వాత భద్రతా వ్యవస్థలపై విమర్శలు వెల్లువెత్తుతున్నాయి. రాజకీయ నాయకులు, నిపుణులు భద్రతను మరింత కట్టుదిట్టం చేయాల్సిన అవసరాన్ని ప్రస్తావిస్తున్నారు. ఈ బ్రీచ్ కారణంగా ప్రజల్లో ఆందోళన కూడా పెరిగింది. రాజకీయ నాయకులు, నిపుణులు భద్రతను మరింత కట్టుదిట్టం చేయాల్సిన అవసరాన్ని ప్రస్తావిస్తున్నారు. ఈ బ్రీచ్ కారణంగా ప్రజల్లో ఆందోళన కూడా పెరిగింది. ప్రభుత్వం ఈ ఘటనపై విచారణకు ఆదేశాలు ఇచ్చింది. భవిష్యత్తులో ఇలాంటి సంఘటనలు జరగకుండా చర్యలు తీసుకుంటామని అధికారులు హామీ ఇస్తున్నారు. మొత్తానికి ఈ ఘటన దేశ భద్రతపై